ใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกัน ขอยกมือ 10 นิ้ว กราบนบนอบน้อม ยังพระติรัตนะแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ ภิกขุสังฆะ สามเณรเจ้าจุ๊ต๋นจุ๊องค์ อันหมายมีพระเดชพระคุณหลวงปู่พระพรหมมงคล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดพระธาตุเจ้าสี่จอมตอง พระเดชพระคุณหลวงปู่พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอด พระอารามหลวง เป๋นต้นเป๋นประธาน เจริญสุขเจริญปอน ญาติโยมศรัทธาสาธุชน พุทธบริษัทตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุพระพุทธศาสนาวัดป่าแดงมหาวิหาร ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุพระพุทธศาสนาวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ และสถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ตลอดจ๋นวิทยุชุมชน เสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ ตี้ตางสมภารเจ้าวัดตุ๊เจ้าหลวง ป้อแก่ป้อแคว่น ได้เปิดหื้อญาติโยมตังหลายได้ฮับฟัง ตลอดจ๋นเจริญปอนญาติโยมตี้ติดต๋ามฮับฟังตางเฟซบุ๊ก เฟซไลฟ์ ตางเว็บไซต์ต่างๆ บ่ว่าจะเป๋นเฟซบุ๊กของสถานีวัดฝายหิน เฟซบุ๊กของวัดวังสิงห์คำ ตลอดจ๋นตางตี้ต้านเจ้าตุ๊ปี้วัดศรีรัตนมงคลร้องยาว เปิ้นก็ได้แชร์ ได้ลิงก์สัญญาณตางเฟซบุ๊กประจ๋ำตั๋ว ประจ๋ำวัดเปิ้น หลายๆ ตี้ ตี้ได้แชร์เสียงนี้สู่ญาติโยมศรัทธา ก็ต้องกราบขอบพระคุณและขออนุโมทนาบุญกับทุกท่าน ตี้ได้จ้วยกั๋นเผยแผ่น้ำธรรมกำสอนสู่ญาติโยมศรัทธา ปะกั๋นวันนี้ก็เป๋นวันหยุดของปี้น้องผู้ใจ๊แรงงาน วันนี้เป๋นวันแรงงานแห่งชาติ ปี้น้องผู้ใจ๊แรงงานก็หยุดกั๋นเหียวัน เป๋นก๋านตี้หื้อความสำคัญกับผู้ใจ๊แรงงานในก๋านทำก๋านทำงาน ตางราชก๋านเปิ้นก็ประกาศหื้อเป๋นวันแรงงานแห่งชาติ และวันนี้ญาติโยมศรัทธา ต้านตี้บ่ได้เกี่ยวกับก๋านใจ๊แรงงาน ก็คงจะทำงานกั๋นต๋ามปกติ เวลาขณะนี้ 6 โมงป๋าย ใผยังบ่ตื่นยังบ่ลุกเตื้อก็ตื่นได้ลุกได้ละเน่อ เตรียมตั๋วก๋ายใจ๋ เปื้อใจ๊จีวิตประจ๋ำวัน ลุกมาก็ทำกิจวัตรส่วนตั๋ว ไหว้พระนบธรรม ถ้าเฮาเป๋นชาวพุทธ เป๋นพุทธะ ตื่นมาก็พยายามทำหื้อมันเป๋นกิจวัตร ไหว้พระน้อยๆ นิดๆ ก็ไหว้ไป บ่ได้หยังละแฮงก็ อะระหังสัมมาสัมพุทโธภะคะวา ตี้เฮาไหว้ตั้งแต่เป๋นละอ่อนนักเรียนมาละ เสร็จแล้วก็ใจ๊สมาธิหรือว่านั่งสมาธิสัก 2-3 นาที 5 นาที หื้อเวลากับตั๋วเก่าเหียกำ ก๋ำหนดลมหายใจ๋เข้าออก หื้อยาวๆ หายใจ๋เข้าลึกๆ หายใจ๋ออกยาวๆ หื้อมันเต็มปอด อันนี้ก็จะทำหื้อสุขภาพเฮาดีขึ้น และตี้สำคัญก็ตรวจตราหวนกึ๊ดเถิงเมื่อตะวาตี้ผ่านมา ตี้ว่าหื้อหวนกึ๊ดนั้น บ่ได้หื้อไปติดอยู่ในอดีตนะ กึ๊ดนึกว่าสิ่งตี้ผ่านมา วันตี้ผ่านมา เฮาได้สร้างอะหยังพ่อง หื้อกับโลก หื้อกับตี้อยู่ตี้อาศัย หื้อกับครอบกับครัว กับบ้านกับจอง กับวัดวาอาราม ระหว่างทำดีกับบ่ได้ทำดี ถ้าสิ่งไหนทำแล้วดี มีประโยชน์ต่อตั๋วเก่า ต่อครอบครัว ต่อประเทศชาติบ้านเมือง ต่อหมู่บ้าน ต่อวัดวาอาราม ต่อตี้ทำก๋านทำงาน อันนั้นก็วันนี้หื้อเติมเสริมหื้อมันดีขึ้น อันไหนตี้บ่ได้สร้างคุณูปการ บ่ได้สร้างอะหยังสักอย่างหื้อเป๋นประโยชน์กับโลกตี้เฮาอยู่ บ่เป๋นประโยชน์กับต๋นกับตั๋วกับครอบครัว กับบ้านกับจองกับวัดวาอาราม ก็หื้อปรับปรุงแก้ไขหื้อมันดีขึ้น ก็จะทำหื้อชีวิตความเป๋นอยู่เฮามีความสุข วันนี้ก็มาฟังกั๋นต่อในเรื่องของจุมป๋าหรือว่าจ๋ำป๋าสี่ต้น ตี้ได้นำมาเตสน์หื้อญาติโยมตังหลายได้ฮับฟังกั๋น ก็ผ่านไปสี่ซาห้าต๋อนละ แต่ว่ามีก๋านถ่ายทอดสด ก็เลยบ่ได้ออก งดไป วันนี้ก็มาฟังกั๋นต่อ เรื่องราวในต๋อนตี้แล้วของจุมป๋าสี่ต้น ก็มาเถิงตี้พญาจุลนี ซึ่งก็ได้อยู่บ้านอยู่จอง หรือว่าอยู่บ้านอยู่เมืองโดยความสุขบานหวั่นใจ๋ แต่โดยบุพกรรมหรือโดยบุพเพสันนิวาส ก็จึงทำหื้อพญาจุลนีมีจิตมีใจ๋ใค่ออกไปล่าสัตว์ ไปแอ่วป่าแอ่วหยัง จ๋นกระทั่งไปปะใส่เตวบุตร ขอสุมา ไปปะใส่กวางคำตี้องค์อมรินทร์พระอินทร์เจ้าฟ้าหื้อเตวบุตรเตวดาเปิ้นมาเนรมิต เปื้อตี้จะหลอกล่อหื้อไปยังเมืองจักขินะ เปื้อตี้จะได้ไปปบไปปะกับลูกสาวของพญาเจ้าเมืองจักขินะ ตี้เมืองจักขินะนคร ก็กวาง ซึ่งก็หยอกล้อ เปื้อตี้จะนำตางหื้อพญาจุลนีไปเถิงจุดหมายปลายตาง พอไปเถิงจุดหมายปลายตางตี้เมืองจักขินะแล้ว กวางก็หายไป พญาจักขินะจะไปปบไปปะกั๋นกับใผจาใด ก็ พญาจุลนีจะไปปะกับใผ เรื่องราวจะเป๋นจาใด ก็เจียเจิญเจริญปอน ญาติโยมเฮาเจ้าข้าตังหลายเน่อ ติดต๋ามฮับฟัง พระธรรมเตสนาปื๊นเมืองเหนือ เรื่องจุมป๋าสี่ต้นในต๋อนต่อไป อันเป๋นต๋อนตี้ 6 ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โสภิ โข ปะนะ ราชา ส่วนพญาจุลนี เตจะอาจหนานำ หันกวางคำตั๋วกล้าหายต่อหน้าเร็วไว สังกาใจ๋บ่น้อย รีบผ่อคอยเซาะแลหา ต๋ามร่อมคาพุ่มหญ้า ต๋ามแนวป่าเฟยบัง บ่หันสังสักสิ่ง ใจ๋ต๊าวยิ่งเววน เซาะหาหนลืมเล่า ผ่อตี้เก่าหลายตี้ กวางตั๋วดีผ่องแผ้วกล้ากลาดแคล้วหายต๋า ต๊าวสังกาหลายหลาก ว่ากวางนี้หากกวนอาม ลักษณะงามหลายแหล่ กูตวยแต่แดนไก๋ เป๋นสันใดบัดนี้ หายลับลี้สับปัน กูยังหันเป่งปอยปอย กลาดกล้อยอนตรธาน หรือยักษ์มาในป่า กลับเปตนาเป๋นกวาง แล่นนำตางกูเต้า เข้าด่านดาวดงไพร ย้อนมีใจ๋กระหยาบ จักกั้นกาบขบกิ๋น จอมนรินทร์ปิ่นเกล้า หมองหม่นเศร้าเหลือใจ๋ เหื่อใครไหลย้อยใน กึ๊ดใจ๋ใคว่โยธา ว่าจุมเสนามวลหมู่ ไปค้างอยู่เสียใน เป๋นสันใดนั้นไส้ เขาบ่ไล่ตวยมาบัดนี้นา กูเต้ามาตกดาวไพรสณฑ์ บ่ฮู้หนตางปอก บ่ฮู้ออกตางใด ผ่อตี้ไหนเป๋นป่า ผ่อซื่อนาตันต๋า เป๋นหินผาหลืบจั๊น ดอยเกิดขันจุปาย ยามกึ๊ดหมายใจ๋จอด จักยับยอดกวางคำ กวางแล่นนำก่อนหน้า กูแล่นกว่าจอมหลัง บ่หันยังดอยใหญ่ กูมาได้สันใด บัดนี้กวางคำใส่หายกว่า ป้อยเป๋นป่าอุกหนา มีดอยผาสูงใหญ่ เกิดขึ้นไขว้จุปาย กูเตี้ยงต๋าย คว่ำหน้าอยู่ก๋างป่าดงนา จุมเสนามวลหมู่ บ่ได้ฮู้และหัน เจ้าหอจันทร์ยศใหญ่ ตุ๊กเอาไม้เววา ต๋าวันกล้าต่ำก้อย ลับเหลี่ยมน้อยยุคันธร ก็เซานอนยังจอด หื้อหิวหอดไม้หาย เหนือดินได้ต่ำไต้ ปื๊นเก๊าไม้เฟยนา พิจารณาลืมเล่า ก็สอนตั๋วเก่าในใจ๋ว่า ดูราเจ้าหอใจ๋จุลนีราช มึงไม่มาดเววา จักหลับต๋าบ่ได้ ย้อนโลภะใหญ่ขับจ๋ำ มาตกลำเถื่อนทองไก๋ ปี้น้องวงใหญ่ไก๋ ใส่ใจ๋ยอดซอย ห่างปวกน้อยโยธา ย้อนตัณหานั้นเล่า เป๋นตั๋วเก๊านำตาง เจ้าหอขวางยศใหญ่ กึ๊ดใจ๋ไขว้นานา ฟังเสียงดงหนาล่ำร้อง เสียงหมี่ก้องดงดอย ดักหน่อเย็นวอย เป๋นเตื้อฮ้องรังเรื่อเป๋นหน ลมต่อจ๋นต้นไม้ เสียงดังไขว้แดนดง หมอกเหมยลงจุด่าน หนาวสะต้านเย็นคิง เจ้าบุญปิงยศใหญ่ หลับบ่ได้ดั่งใจ๋ อดนอนไปต่อเต้ารอด เมื่อเจ๊าวันลูนก็มีหั้นแลนา ดูราสัปปุริสะตังหลาย ตังญิงจายมวลหมู่อันอยู่ใหญ่ๆ ส่วนเจ้าหอใจ๋ยศใหญ่ คือต๊าวไท้จุลนี ก๋านไหว้ตี๋แจ้งแล้วก็ขี่ม้าแก้วเตรียมใจ๋หนีออกไปจากหั้น ก้อยบุญดันแดนดง เจ้าหอโขงหลงป่า เอาซื่อหน้าเป๋นไม้ ลูกไม้หลายบ่ไร้ อยู่ตี้ไกลกองต๋า คืออำปาหมากม่วง มีจุข่วงดงดาน หมากหนุนหวานจื้นจ้อย หมากไฟฮ้อยจ๋ามลำ ก้วยตีบคำลูกใหญ่ ดูตั้งใสเอาเสวย นกบินเสยอยู่ไกล พ่องบินไล่จอมกั๋น พ่องก็ขันสะเซ้า ปาหื้อเต้าลืมเมือง นกเขามิ้นเหลืองเป๋นหมู่ นกเป้าอยู่ปายเฟย นกป้อเลยลำลอง นกเขาก็มาท้องขานขันเสียงเนืองนาน บ่ผ่อนนกยูงฟ้อนปูนแยง นกเก๊าแฝงยอดไม้ นกน้อยใหญ่นานา ปากั๋นมาแวดเฝ้า เสียงอดเอาสูนสาน นกหัวขวานสับไม้ เปื้อเซาะไซ้หานอน จับยังขอนไม้แห้ง เยียะหัวแกว่งไปมา นกกระตาล่าแอ่วฮ้องว่าไปกาดแก้วมาหากา นกนานาหลายส่ำ มีพร้อมพร่ำหลายพัน ต่างขานขันร่ำร้อง เสียงมีก้องดงไพร เจ้าหอใจ๋หันแล้วใจ๋ผ่องแผ้วโสมนัสสา ลืมเครื่องกาต่ำก้อย ใจ๋จื้นจ้อยเจยบาน ลัดดงดานจะใจ๋จริง ไปรอดไกลจักขิณนคร ก็มีหั้นแลนา โสปิโขราจา อันว่าพญาจุลนียศยาว ลัดด่านดาวดงนา กั๋นพดมารอดไกลแดนเมืองใหญ่จักขิณนคร เต้าภูธรแลสวาทหัน ผาสาทหอใจ๋ดูงามใส ว่าว่องรัศมีต้องต่อต๋า ยินสังกัดหลายหลากว่ากูนี้พรากเมืองมาหลง ดงนาป่าไม้นับว่าได้วันป๋าย ต่างไก๋หลายแต๊โสดหลายสิบโยชน์กั๋นนา สังแลมาปะใส่ยังเมืองใหญ่ราชธานี ก๋างดงรีเต้ต้องแดนเถื่อนทองไพรสน เป๋นเมืองคนแต่เล่า หรือยักษ์เฒ่าผีมารมาบันดาลสวยแสง ทะลิแต่งอุบายเหตุใจ๋หมาย จักเน่าเอากูเต้าไปกิ๋น หรือขุนอินทร์อยู่ฟ้า เตวดาป่าดงตัน เนรมิตปั่นกูเต้า อันพรากดาวเวียงใจ๋ กวนกูไปแลผ่อ หื้อแจ้งต่อสายต๋า ก๋านพิจารณาไขว้แล้ว เต้าต๋นแก้วจุลนีก็ตี๋ม้าดีตั๋วกล้า เฉพาะหน้าสู่เวียงใจ๋ รีบเร็วไว เร็วไปไวว่อง ต๋าแลส่องกองตาง ก็หันแต่ปางตูบหาง หอเฮือนหางใหญ่ๆ เต้ามองได้กว่าจ้อย คนใหญ่น้อย หมูหมาสัตว์นานา เป็ดไก่ผ่อเสี้ยงไขว้บ่หันมี เจ้าปุรีธิราชคะนิงขวาดสังกา ว่าสันใดจานี้เล่า คนหนุ่มเฒ่าญิงจาย เขาผันผายหลีกลี้ไปอยู่ตี้แดนใด หนีไปไหนนั้นไซร้ ละเฮือนไว้หลายหายสอย ดักเย็นวอยจุตี้ เสียงก้องมีบ่มีมา ละเกหาเปล่าว่าง ละตางกว้างมองได้ คนผันผายเตียวไต่ ผ่อไก๋ก็ผ่อไก๋ใก้บ่หันมี เจ้าปุรียศใหญ่คะนิงไขว้ในใจ๋ ขี่ม้าไปบ่จอด ต่อเต้ารอดประตู๋เวียงก็มีหั้นแลนา อะถะโข โส ราจา อันว่ากั๋นว่ามารอดไก๋ประตู๋ใหญ่เวียงใจ๋ เจ้าจอมไตรจุลนีราช สัตตาสวัสดไปมา หันแฮงก๋ามวลหมู่ บินสะสู่สะสน ตัดไปบนเต๊ดต้องก๋างเขตห้องปุรี เต้าผู้มีบ่จ๊า เอาดาบกล้าสะหรีกัญไชย ฟันประตู๋ใส่ไว้ว่อง แล้วเข้าสู่ห้องเวียงใจ๋ ฟันประตู๋ไขไว้ว่อง แล้วเข้าสู่ห้องเวียงใจ๋ ผ่อตางใดเปล่าว่าง หอเฮือนห่างเป๋นสาย หาญิงจายบ่ได้ สัตว์น้อยใหญ่บ่หันมี เจ้าปุรีดันสอด พดไปฮอดลานหลวง แฮ้งปั่นป่วงสะสู่ ก๋าฮ้องอยู่นำหน้า ผ่อไปมาตี้ไก๋ก็หัน ก๋องดูกใหญ่เปียงดอย สายลมจอยซากเน่าเหม็น อดเอาเหลือใจ๋ จิ่งหนีปะไก๋ไววาด ขึ้นผาสาทผางตอง ก็หันก๋องดูกใหญ่เรียราษฎร์ไขว้โรงก๋าน ยินอัศจรรย์ หลายหลากมีแต่ซากขอนผี เนื้อหมดดีเสี้ยงไขว้ ละดูกไว้นำหนา สันใดจานี้เล่า คนหนุ่มเฒ่าญิงจาย ตังงัวควายเป็ดไก่ต๋ายเสี้ยงไขว้ตังเมือง หรือโยธาเรืองต่างนา มาผาบฆ่าเตจิง ยับจายญิงน้อยใหญ่ มาฆ่าไว้ก๋องก๋าน ตังเต้าหอจันทร์เจ้าจ๊าง บ่หลอค้างคนใด ก๋านเป๋นเสนาในต่างดาว มาฆ่าเต้าเอาเมือง เงินคำเหลืองหลายหลาก เขาล้างหักเอาไป เครื่องครัวใบแผ่นผ้า ตังเครื่องงาอลังก๋าน เงินคำขานมวลหมู่ ยังตั้งอยู่สันดี หรือว่าหาหนีอุบาทว์ ลงต้องปาดเวียงใจ๋ หรือเคราะห์จังไรเข็ญลาก เกิดต่อหน้าบัดเดี่ยว ต๋ายรีบเร็วมวลหมู่ บ่ล้างบ่หลอกู้ญิงจาย ก๋านว่าต๋ายขวมหน้า ย้อนเคราะห์ล่าเบียนขวี ซากลังมีค้างค้องอยู่ตี้ห้อง ใผมันอัศจรรย์แต่เล่า ดูก่องเต้าปูดอย ดักเย็นบ่อยจุด่านปูน สะต้านหัวใจ๋ หรือเวียงใจ๋นี้ โสดเป๋นเมืองยักษ์โหดอาราม มันไปนำมาได้ยังคนน้อยใหญ่ญิงจาย ฆ่าหื้อต๋ายเสียงไขว้ ละดูกไว้กองก๋าน บัดนี้มันบ่อยู่ ออกไปสู่แดนไก๋ ยามต๋าวันใสค่ำล่า ลงลับป่าเขาเขียว มันเตี้ยงเตียวมาสู่ยังตี้อยู่เกหา ก๋านเป๋นยักษ์ปาลายักษ์กล้า มักค่ำคาราวี บ่ห่อนมีข้าวน้ำวัตถุพร่ำปัจจัย ตังเต๋าไฟถ้วยจ๊อน ตังผ้าผ่อนเรลำ ตังเงินคำเฟืองบาท ตังถ้วยถาดโถไห ส่วนเวียงใจ๋นี้ไซร้ มีพร้อมไขว้จุประก๋าน ย่อมเป๋นสถานอยู่สร้างแห่งเจ้าจ๊างหอใจ๋ กับไพร่ไตหลายแหล่ มีเตี้ยงแต๊บ่สังกา สันใดจาจุผู้จิ่งมูบมูวำวาย ละหอเฮือนดายปางเป่า บ่มีเจ้าแน่กั๋น เจ้าหอจันทร์จุลนีราช คะนิงขวาดในใจ๋ พิจารณาไปตี้ถ้อยบ่เสี้ยงตี้ สังกาจิ่งลีลาย้ายบาทลงผาสาทเร็วไว แอ่วเตียวไปเซาะไซ้ต๋ามตี้ไก๋เร็วปัน เต้าก็หันก๋องใบใหญ่อยู่ตี้ใก้ผางกา งามปอต๋าบ่น้อย จิ่งเข้าไปเตาะต่อยลองจาม ส่วนญิงรามหนุ่มเนา งามบ่เศร้าปทุมมา ราชธิดากลิ่นกู่ อันลี้ซ่อนอยู่ในก๋อง ตุ๊กขีมองหม่นไหม้ นับอันได้หลายวัน อกเป๋นควันบ่เหือดฮ้อน ไม่เดือดเววน ฟังเสียงคนเข้ามาใก้ เอาค้อนไห้กรองใจ๋ นางตกใจ๋สะดุ้งใส่ใจ๋ว่าฮุ่งปาลาจักเข้ามา ตื่นญาติเอานางนาฏไปกิ๋น ศรีนรินทร์ยอดซอยจิ่งกล่าวถ้อยกำไป ว่าดูราฮุ่งจั่งไรบาปกล้า มึงอย่าจ๊ามาไว เอากูไปเลี้ยงใส่ หื้อกูได้วำวาย ดับจิตต๋ายจอมหมู่ อย่าหื้ออยู่ไปนาน เต้าผู้บานจุลนีราช ได้ฟังเสียงนาฏจ๋าไข ดังจากในก๋องใหญ่ เต๊าไท้ไฟเล็งหัน จิ่งเร็วปันบ่จ๊า เอาดาบกล้าเตรียมใจ๋ ปาดหน้าก๋องใจ๋ ไว้วาดหื้อย้อยขาดลงมา ก็หันสะหรีโสภากลิ่นกู่ ลี้ซ่อนอยู่ภายใน ยินสงสัยหลายหลาก จิ่งออกปากจะถามว่า ดูรานางนงรามหนุ่มเนา ตั๋วแห่งเจ้าจื้อว่าสังจา สันได้มาลี้อยู่ บ่มีกู้ปอสอง คนต๋ายก๋องก้ำฟ้า ย้อนอุบาทกล้าสังจา จุมวงศาป้อแม่ไปอยู่แก่แดนใด จุมไพร่ไตหนุ่มเฒ่าไปลี้เล่าเสียในโขงเวียงใจ๋ใหญ่กว้าง มีจื้ออ้างว่าสังจา เจ้าปะรายศใหญ่มีจื้อไว้สันใด เฮามาไก๋ใคร่ฮู้ นางจุ่งอู้ต๋ามราย นางหันใจ๋อาจกล้ามาปาดหน้าก๋องใจ๋ แล้วจะไขถามที หื้อกล่าวจี๊ต๋ามมี นางสมสะหลีหน่อเนา กึ๊ดใจ๋เล่าคะนิงใน ยินสงสัยบ่น้อย จึงกล่าวถ้อยไขจ๋า ลำดับมาแต่เก๊า ตราบต่อเต้าเถิงปลาย หื้อเต๊าบุญผายยศใหญ่ฮู้แจ้งไขว้จุประก๋าน นางนงคราญน้อยหน่อจึงตันต่อจะถามด้วยกำงามบ่เศร้า ว่าปี้นั้นเล่า เจ้าเป๋นใผ อยู่แดนไก๋หรือใก้เขตเต๊าไท้ได้จา สันใดจา มาฮอดตี้นี้ ขอกล่าวจี๊ต๋ามมี เต๊าจุลนีธิราชก็โอกาสจะไขหื้อนางนงไวยอดซอยฮู้ถี่ถ้อยจุอันอันก็มีหั้นแลนา ตะตา ในกาละนั้นไส้ เต๊ายศใหญ่จุลนีก็อุ้มเอาสะหลีนาฏน้องออกจากห้องกล่องใจ๋ แล้วจะไขไต่ถ้อยว่าดูรา นางหนอดน้อยคิงบาง ปี้ขอปา เอานางกลิ่นกู่ไปเป๋นกู้เสวยศรี ในปุรีใหญ่กว้างมีจื้ออ้างว่าปัญจลนคร ตับอาวรณ์โศกไหม้บ่หื้อได้เคืองก้า ปี้มีจายาผู้เก๊า นางจื้อหน่อเนาอัคคี บัดนี้บุญปี้มีปางก่อนได้จักจรนำตางมาปะใส่นางยอดซอยงามจื้นจอยนำนารอยว่าเตวดา ต๋นวิเศษฮู้เก๊าเหตุกุศลอันเฮาสองคนสร้างไว้มาแต่ไท้เดิมอ่อน หื้อปี้จรเตียวสอดพดมารอดเถิงนาง อย่าใจ๋จ๋างจังปี้ อย่าหลีกลี้ไกลกล้า ปี้ขอปานางนาฏไปอยู่ผาสาทเจียงคาน หื้อเจยบานข้ามเจ้า หายหม่นเศร้าขี้หมอง นางอย่าปองลี้นา หื้อปี้กว่าเดียวดาย นางบุญผายยอดซอย บ่ตอบถ้อยกำใด เต้ากึ๊ดใจ๋ดักอยู่ ว่าลอยเป๋นกู้เตียมคิง อันนางญิงได้สร้างไว้ตั้งแต่ไท้เดิมมา บุญนั้นปาเต้าสอดพดมาฮอดเร็วปัน บ่หื้อตันความนา กราบไพร่ฟ้าเจ้าเมือง เต้าบุญเรืองจุลนีราช หันนางนาฏกัญญา บอกไขจากล่าวอู้ เต้าดักอยู่สันดี เจ้าปุรียศใหญ่ฮู้ขวาดได้สัญญา ก็อุ้มสะหลีโสภาบ่จ๊า ขึ้นขี่ม้าเตียมใจ๋ แล้วเร็วไวรีบฮาวออกจากดาวเมืองวาย ก็มีหั้นแลนา ก่อนไกลกล้าพดออกเถิงปายนอกปุรี นางบุญมีหนอดลาสาม หม่นเศร้าเคืองกา ใจ๋เววาต่ำก้อย น้ำต๋าก็มาย้อยไหลปัง จิ่งเหลียวหลังแลผ่อ ยังผาสาทจ้อห่อใจ๋ ยังงามใสวะว่อง รัศมีต้องต่อต๋า ดั่งปกติมาแต่ก่อน บ่ฮู้ผ่อนไรเรื่อง แผ่นคำเหลืองวะวาด จ้อฟ้าอาจยวงปี แก้วดวงดีกาใหญ่ประดับใส่ลวงลาย รัศมีผายส่องตองไปรอดห้องแดนไกล นางสายใจ๋หนอดไท้ร้องร่ำไห้ปริเวทนา ว่าวิบากสังจาเมื่อก่อนมาไล่ตอนตวยตัน หื้อได้ผันกล้ากลาดจากผาสาทเจียงคาน พระผู้บานป้อเจ้าแม่หนอเนาเตวี กัญญามีมวลหมู่เกยได้อยู่ปายใน บัดนี้สายใจ๋ เจ้าป้อแม่แก้วหนอสายต๋า ก็ไกลกล้ามวยม้างละผาสาทกว้าง หัวหม่องได้กัญญาหลายอำมาตย์ตังไพร่ราชประจา ก็มรณาเสี้ยงไขว้ละเมืองไว้หม่องขี ข้าซ้ำจักหนีละตอดยังผาสาทยอดเสาเดียว ตุ๊กทางตังเปลวป่าใหญ่ลุกลวกไหม้เหลือหลาย ปูนเสียหายบ่แล้วยังผาสาทแก้วเจียงจีน ดังขุนอินทร์เตปะไทยเนรมิตไว้ยอปาน เจ้าจอมขวัญป้อไท้ แม่ตี้ไวเตวี ดับอินทรีย์พรากนา เป๋นตุ๊กข์กล้าถนัดใจ๋ บ่ตกใผ ใผบ่ฮู้ หลอกข้าอยู่ยิ่งเดียว ป้อยจักเตียวพรากห้องไปสู่ต้องไกลต๋า ละปาราใหญ่กว้าง หื้อเปล่าว่างหม่องได้ เมืองจักกลายเป๋นป่า หื้อสัตว์ล่าอาศัย หอคำใสวะวาดจักกร้อยกลาดปังลง กลายเป๋นดงป่าไม้ เงินบาทไตคำแดง แก้วและแสงก้ามาก นับแต๊หากเหลือหลาย จักอยู่ได้ปางเป่า เหตุบ่มีเจ้าแน่กั๋น จักกองกั๋นเรี่ยราด เล่มฉางขาดเพตา นางปทุมมาน้อยนาฏ ตุ๊กข์ไม่หมาดถนัดใจ๋ เหตุอาลัยเมืองใหญ่ ริร่ำไห้นานา ก็มีวันนั้นแลนา นิฏฐิตัง ขียาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา จุมปาสีต้น ต๋อนตี้ 6 ก็บังคมสมเร็จเสด็จ ก็ฟังกั๋นจบไปแหมต๋อนนึ่ง ในเรื่องราวของจุมปาสีต้น ตี้ตุ๊ลุงได้น้อมอัญเจิญมาเตสน์เตสนาหื้อญาติโยมตังหลายได้ฮับฟังกั๋นไปเป๋นประจ๋ำ ผ่านไปเป๋นต๋อน เป๋นต๋อน เป๋นต๋อน ในต๋อนนี้ หลังจากตี้เตปาอาฮักษ์ได้ดลจิตดลใจ๋ หื้อพญาเจ้าจุลนี มีใจ๋ใค่ออกบ้านออกเมืองไปล่าสัตว์ไปแอ่วป่า หลังจากตี้ออกไปล่าสัตว์หยังแล้ว เตวบุตรเตวดาอารักษ์ตังหลาย ก็ได้ฮับกำสั่งจากองค์อมรินทร์พระอินทร์เจ้าฟ้า เนรมิตเป๋นกวาง เปื้อตี้จะนำปาเอาต๊าวจุลนีนี้ไปสู่ยังเมืองจักขินะ กวางก็ได้หกเล่นแต้นแล่นหน้านำหน้าพญาไป ซึ่งต๋อนนี้พญาไปคนเดียวละ เสนาอำมาตย์ตวยบ่ตัน ไปจ๋นฮอด ไปจ๋นเถิงปู๊น เมืองจักขินะ โอ้ ไปหันเมือง ปราสาทก็ยังงามดีอยู่ พอเข้าไปในบ้านในจองในปราสาทท้องพระโรง โปดโต้ กระดูกก๋องโก้ก๋องโกด ไปตางใดก็เหม็นสาบเหม็นกลิ่นคาว พญาก็มากึ๊ดว่า เอ๊ะ บ้านเมืองก็งามดีอยู่ ผ่อไปตางใดก็ของประดับตกแต่งบ้านเมืองก็อยู่เป๋นตี้เป๋นตางเหมือนเก่าเหมือนเดิม บ่มีหยังเคลื่อนค้าย แต่เหตุไฉนฉันใดเล่า ก๋องกระดูกก๋องโก้ก๋องโกด หมู่เสนาอำมาตย์ต๋ายกั๋นปะตกปะเสี้ยง มันมีอะหยังเกิดขึ้น กาว่าจะเป๋นยักษ์เป๋นมารหยังมาราวีกา กาว่าเป๋นโรคห่าหยังลงกา เป๋นจาใด ก็เตียวตรวจสอบไปสอบมา ไปหันใส่ก๋องหลวง ก๋องหลวงตี้ป้อพญาจักขินะเอาลูกสาวคือปทุมมาใส่ไว้ แล้วก็เอาข้าวน้ำหยังใส่เข้าไป แล้วตึ๊ดหน้าไว้ เปื้อบ่หื้อฮุ้งมาหัน โดยจุดประสงค์เปื้อจะฮักษาไว้เป๋นผู้สืบบ้านแตนเมืองในอนาคตกาล พญาจุลนีเข้าไปใก้หันก๋องใหญ่ ก็เอาไม้ตี๋ก๋องอะ ตุ้ม ตุ้ม มันเนาะ โอ้ อะนางปทุมมาอยู่ตางในก็นึกว่าฮุ้งถ้าจะบินมาโจนก๋องตุ้ม ตุ้ม บอกเอิ้นออกมาล่ะ โอ้ จะเอาข้าไปกิ๋นก็เอาไปกิ๋นเหียเต๊อะ บ่ถ้ามาขังไว้นี่ทรมานระกำ บ่หันบ้านบ่หันเมือง ป้อข้าแม่ข้ามีไหนก็บ่ฮู้ เอา ใผอยากมาเลย กิ๋นเลย จ่มคนเดียวในก๋อง พญาจุลนีได้ยิน โห ใผมีในก๋องนี่ เตียวเลียบไปผ่อไปผ่อมาก็มันยังได้ยินเสียงคลอกๆ แคลกๆ ก็เอาดาบสะหลีกัญไชยแหวกแหกหน้าก๋อง ปดโต้ สะดุ้งแทบล้มทั้งยืน โอ้ อะหยังในก๋องนี่มีตึงข้าวน้ำหยังต่างๆ แล้วก็มีคนอยู่ตวยนี่ ก็เลยถามไปถามมา ปทุมมาก็ดีใจ๋ โอ้ ถ้าจะเป๋นกู้บุญกา จะเป๋นเตปาอาฮักเปิ้นดลจิตดลใจ๋มาจ้วยเฮากา จากนั้นก็ปาออกจากก๋องมาก็สอบถามเรื่องราวต่างๆ นานา ระหว่างจุลนีกับปทุมมา ก่ำลังอู้จ๋ากั๋นสะปะสะปันอยู่เน่อ สอบถามเรื่องราวตี้มาตี้ไป เรื่องราวจักเป๋นจาใด ก้อยติดต๋ามฟังในต๋อนต่อไป ต๋อนนี้ก็ขอโป่งวางไว้แต่เพียงเต้าอี้ เข้าสู่โหมดต๊ายรายก๋าน ดังตี้เฮาได้ปฏิบัติมา ก็จะเหลือเวลาสักเล็กน้อย เปื้อได้อู้ได้เอ่ย ได้แจ้งข่าวสารต่างๆ ของตางพระพุทธศาสนา หื้อกับญาติโยมศรัทธา ตลอดจ๋นข่าวสารบุญกิ๋นบุญตาน นำมาแจ้งหื้อเป๋นสายบุญ หื้อป้อออกแม่ออกศรัทธาเน่อ วันนี้ใผตี้เป๋นศิษย์เก่ามหาวิทยาลัยราชภัฏ นับตั้งแต่เปิ้นก่อร่างสร้างมาได้ 95 ปี๋เข้ามาละ เมื่อก่อนต้องเป๋นอะหยัง โฮงเฮียนครู แล้วก็มาเป๋นอะหยังก็ วิทยาลัยครู บ่าเดี่ยวนี้เป๋นมหาวิทยาลัยราชภัฏ วันนี้เปิ้นมีพิธีทำบุญครบรอบวันสถาปนามหาวิทยาลัย ก็ใผตี้เป๋นศิษย์เก่าเหล่าขานของวิทยาลัยครู หรือโฮงเฮียนครู หรือมหาวิทยาลัยราชภัฏเน่อ ทุกรุ่น เปิ้นฝากข่าวเจิญเอิญบอกกล่าวเจิญจวน ได้ไปร่วมงานในวันนี้โดยทั่วกั๋น แล้วก็ ในช่วงนี้ดังตี้ได้บอกก็จะเป๋นช่วงของงานหน้าประเพณีสรงน้ำพระธาตุเจ้าเจดีย์ งานประจ๋ำปี๋ของวัดวาอารามต่างๆ เน่อ ของวัดวังสิงห์คำก็จะได้ก๋ำหนดงานแจ้งออกมาแล้ว ก๋ำหนดก๋านทำบุญสรงน้ำพระธาตุ แล้วก็จะลวดป้อยหลวงฉลอง ศาลาเก้าห้อง ห้องน้ำ ห้องสุขา ตี้ญาติโยมศรัทธาเฮาได้จ้วยกั๋น ตึงเงินกฐินผ้าป่า แล้วก็ได้บูรณะซ่อมแซมมุงหลังคาอาคารอเนกประสงค์หลังใหญ่ ปรับภูมิทัศน์ต่างๆ ก็หมดไป 2 ล้านกว่าบาท ก็จะได้ลวดยกยอเกณฑ์ถวายเป๋นตานเฉลิมฉลองป้อยหลวง พร้อมกับสรงน้ำพระธาตุลวดเดียวกั๋น 3 วัน 3 คืนเน่อ แจ้งปฐมฤกษ์วันนี้เริ่มบอกกล่าวเล่าขานหื้อฟัง ในวันตี้ 29 30 มิถุนายน และวันตี้ 1 กรกฎาคม เป๋นวันเดือนเก้าดับเน่อ เป๋นงานประจ๋ำปี๋ งานทำบุญประเพณีสรงน้ำพระธาตุ และฉลองศาลาเก้าห้อง ห้องน้ำ ห้องสุขา ตี้ได้สร้าง ก็เอิ้นบอกกล่าวเจิญจวนไว้ก่อนเน่อ แล้วก็จะได้แจ้งไปกับญาติโยมตึงวันตึงวันตวย แล้วก็วันนี้ก็ขออนุโมทนาบุญขอบคุณกับญาติธรรมญาติโยมเน่อ ตางวัดหนองก๋ายเปิ้นฝากข่าวขอบคุณญาติโยมตี้ได้ไปกิ๋นฮ่วมตานเติง ตั้งแต่ก่อนมาแล้วก็ทำต่อไป โดยเฉพาะตางวัดหนองก๋าย ก็มีกิจกรรมตี้เป๋นประโยชน์นะ สาธารณประโยชน์ หื้อกับปี้น้องศรัทธานาบุญ หลายโครงก๋านตี้ตางวัดตางต้านเจ้าอาจ๋ารย์ตุ๊ปี้เสิร์ช หรือว่าต้านเจ้าพระปลัดประเสริฐ ต้านเจ้าอาวาสวัดหนองก๋าย ผู้อำนวยก๋านสถานีวัดหนองก๋าย ซึ่งเป๋นพระนักพัฒนา นักสังคมสงเคราะห์ วัดวาอารามเปิ้นก็บ่ละบ่ขาด มีก๋านพัฒนาก่อสร้างอุโบสถทรงเจดีย์พุทธคยาหลังใหญ่ ก็ได้ไปหลายเปอร์เซ็นต์ละ ในด้านก๋านสังคมก็จ้วยสงเคราะห์อนุเคราะห์ต๋ามโครงก๋านต่างๆ นัก ก็ได้ฮับเมตต๋าจากญาติโยมศรัทธาไปจ้วยกั๋นสร้าง จ้วยกั๋นทำ จ้วยกั๋นสนับสนุน ตางต้านอาจ๋ารย์พระปลัดประเสริฐ ต้านผู้อำนวยก๋านสถานีวัดหนองก๋าย ก็ขออนุโมทนาบุญขอบคุณเน่อ กับญาติธรรม ป้อออกแม่ออกศรัทธานาบุญเฮาตังหลาย ตี้ได้ร่วมกั๋นสรรสร้าง แล้วก็จ้วยกั๋นสร้างต่อไปแหม ต้านผู้ใดจะไปร่วมบุญกุศล สมทบทุนก๋องทุนต่างๆ หรือร่วมเป๋นเจ้าภาพสมทบในก๋านสร้างพระอุโบสถทรงเจดีย์พุทธคยา ตี้วัดหนองก๋ายก็เจริญปอนเจิญได้เน่อ ทุกวันทุกเวลา ไปวัดหนองก๋ายก็ลวดไปไหว้พระบาทสี่ฮอย แล้วก็มีสถานตี้ไหว้ตี้สาก็นักเน่อ ก็ประชาสัมพันธ์หื้อทุกท่านตวย แวะเข้ามาตางวัดฝายหินเฮาก็เช่นเดียวกั๋น ในเมตตาปารมีธรรมของหลวงป้อพระครูปริยัติยานุศาสน์ ตี้ปรึกษาเจ้าคณะอำเภอเมืองเจียงใหม่ เจ้าอาวาสวัดฝายหิน แล้วก็ต้านเจ้าอาจ๋ารย์พระครูสมุห์วิศวัตร วรกิจโจ ผู้อำนวยก๋านสถานี ก็มีโครงก๋านเหมือนเดียวกั๋นเน่อ โครงก๋านเหมือนเดียวนี่ก็คือด้านสาธารณสงเคราะห์ บ่ว่าโครงก๋านคลายอุ่นคลายหนาว โครงก๋านต่างๆ จ้วยเหลือสงเคราะห์นักเรียนยากจ๋น ตลอดจ๋นตางวัดเปิ้นก็มีก๋านปรับปรุงพัฒนาถาวรวัตถุ ก็เจียเจิญเจริญปอนญาติโยมเน่อ ตี้เฮาได้ฟังเจี้ยวเจี้ยวเจี้ยวกั๋นนี้ ก็ด้วยเมตตาปารมีของต้าน บ่ว่าจะเป๋นของวัดหนองก๋าย ก็ในเมตตาปารมีของต้านเจ้าอาจ๋ารย์ปลัดประเสริฐ ของ 104 เฮาก็ในเมตตาปารมีของต้านหลวงป้อพระครูปริยัติยานุศาสน์ แล้วก็ต้านอาจ๋ารย์พระครูสมุห์วิศวัตร วรกิจโจ ได้เสียสละปัจจัยต่างๆ มาเปิดตั้งสถานีวิทยุหื้อเฮาตังหลายได้ฟังกั๋น ตางวัดป่าแดงก็เช่นเดียวกั๋น ในเมตตาของต้านเจ้าอาจ๋ารย์พระครู หลวงป้อพระครูโฆษิตปริยัติยานุภรณ์ ต๋อนนี้ก็ได้เพิ่มขึ้นมาแหมช่องนึ่ง คลื่นนึ่ง ได้หื้อญาติโยมได้ฮับฟังกั๋นเน่อ เจิญไปร่วมโมทนาบุญตวยกั๋น วันนี้ขออนุโมทนาบุญขอบคุณกับญาติโยมสาธุชนตี้ได้มาร่วมโมทนาบุญ เมื่อตะวานี้ขอขอบคุณอนุโมทนาบุญกับโยมแม่อุ๊ยหม่อนจินดา ไคร้โท้ง คุณโยมสุทิพย์ สถาปนานุสรณ์ ร้านเจียงใหม่กระดุมทอง ในกาดหลวง ในกาด พร้อมกับครอบครัว ตลอดจ๋นลูกค้า ผู้มีคุณูปการกับฮ้าง ร้านเจียงใหม่กระดุมทอง เปิ้นเอาต้นไปตั้งไว้ ก็มีญาติโยมร่วมโมทนาบุญในก๋านสมทบทุนหล่อพระเจ้าทองคำ ได้นำปัจจัยมาร่วมสมทบตะวานี้ ก็ขออนุโมทนาบุญขอบคุณเน่อ กับคุณโยมสุทิพย์ สถาปนานุสรณ์ พร้อมครอบครัว เจ้าของผู้จัดการร้านเชียงใหม่กระดุมทอง แล้วก็โยมแม่อุ๊ยหม่อนจินดา ไคร้โท้ง มา ณ โอกาสนี้ตวย ขอบคุณอนุโมทนาบุญกับโยมสมบูรณ์ ปัญญาพิษ โยมมาลี พาโพ เด็กชายประภาวิน ใจเจริญ ได้นำปัจจัยมาฮ่วมโมทนาบุญตวยเมื่อตะวานี้ ก็ขอขอบคุณทุกท่านตวยเน่อ แล้วก็ญาติโยมตี้จะร่วมโมทนาบุญในก๋านสมทบทุนหล่อหรือสร้างพระเจ้าทองคำเน่อ ก็ยังต้องก๋านแรงจิตแรงใจ๋ญาติโยมแถมนักอยู่ ต๋อนนี้โดยแรงจิตศรัทธาอันแรงกล้า ญาติโยมศรัทธาได้มาร่วมตั้งแต่เฮาเริ่มประกาศ แล้วก็จัดกิจกรรมผ้าป่า ระดมทุนตั้งแต่วันตี้ 1 มกรา 2562 เป๋นต้นมา มกรา กุมภา มีนา เมษา ได้ 4 เดือนเต๋มๆ เข้ามานี่ ก็ได้รับเมตต๋าจากญาติโยมศรัทธาร่วมบริจาคทั้งจตุปัจจัย ทั้งทองคำ ทองคำแท่ง ทองรูปพรรณ นำมาร่วมกั๋น บัดนี้ก็ได้ประมาณ 50 กว่าบาท 50 กว่าบาท น้อยๆ ก็ยังค้างแถมประมาณ 50 กว่าบาท ตี๋ว่า 60 บาทอี้เต๊อะ ญาติโยมท่านใดมีเจตนาใค่ร่วมก็เจริญปอนเจิญเน่อ มาร่วมโมทนาสาธุ ร่วมแรงร่วมใจ๋ สร้างตานะบารมีธรรม ฝากจื้อฝากเสียงไว้ในประวัติศาสตร์ ครั้งนึ่งในชีวิต อี่ป้ออี่แม่บางท่านอายุ 80 90 เข้ามาละ 70 เข้ามาละ ยังบ่เกยได้ตานทองคำกำเตื้อ ก็จึงขอบอกบุญ ถ้าเป๋นไปได้ก็ซื้อทองแท่งมาร่วม จะเป๋นวิ่น จะเป๋นสลึง จะเป๋นบาท ก็สุดแล้วแต่เน่อ เอามาฮ่วมกิ๋นฮ่วมตานตวยกั๋น สร้างบารมีธรรม สารูปพระพุทธเจ้าเป๋นทองคำ น้ำหนักทองคำบริสุทธิ์ 108 บาท ดังตี้เฮาเจ้าข้าตังหลายได้ร่วมกั๋นอธิษฐานจิตไว้ ก็หวังว่าคงจะได้รับแรงจิตแรงใจ๋จากญาติโยมสาธุชน ผู้ฟังทุกท่าน ทุกบ้าน ทุกจองเป๋นอย่างดี บางท่านก็ฮอมสองเตื้อสามเตื้อ สองครั้งสามครั้งไปเรื่อยๆ จ๋นกว่ามันจะสำเร็จเน่อ วันนี้เวลาหมด หมดเวลา ขอนำรายการจากญาติโยมศรัทธาไปก่อน ปบปะกั๋นในเจ๊าวันต่อไป อยู่ดีมีสุขเหมือนกั๋นทุกท่านทุกคนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง